హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు మై ఛానల్ సూపర్ సిరీ. సో ఇవాళ అయితే బ్రెడ్ హల్వా చేస్తున్నా, స్వీట్ రెసిపీ. దానికోసం మనం మార్కెట్లో దొరికే నార్మల్ బ్రెడ్స్ ఉంటాయి కదా, అవి తీసుకొని బ్రౌన్ పార్ట్ అంతా కట్ చేసేయండి. కట్ చేసి ఇట్లా పీసెస్ లెక్క కట్ చేయండి, 4 పీసెస్ ఒక దాంట్లో. ప్యాన్ పెట్టుకొని దాంట్లో ఆయిల్ ఆర్ గీ మీరు ఏదైనా యూజ్ చేసుకోవచ్చు. జస్ట్ డ్రై రోస్ట్ చేయండి, మరీ ఎక్కువ రోస్ట్ అవసరం లేదు. డ్రై రోస్ట్ చేసేసి పక్కకు పెట్టుకోండి. ఈ డిష్ అంతా మనం ఒకటే ప్యాన్లో చేయొచ్చు, సో దీన్ని 1 pot డిష్ కూడా అనొచ్చు. మీరు ముందుగా థంబ్నెయిల్లో చూసిందిలా నేను ఒక ప్రాంక్ చేసిన మా ఆయన మీద, సో ఎండ్ వరకు చూడండి, ఆ ప్రాంక్ ఏంటిదో మీకే తెలుస్తుంది. సో అట్లనే మనం అదే ప్యాన్లో డ్రై నట్స్ కూడా వేయించుకొని పెట్టుకోండి. సో నేను ఇక్కడ మీకు చూపించిన కప్తో షుగర్ తీసుకోండి, అండ్ అదే కప్తో వాటర్ తీసుకోండి. షుగర్ సిరప్ చేసేద్దాం ఇక్కడ. ఈ షుగర్ సిరప్ మరీ అంత సిరప్ లెక్క అవసరం లేదు, జస్ట్ ఏంటంటే స్వీట్నెస్ కోసం. సో స్వీట్ రెసిపీ అంటే స్వీట్ ఉండాలి కదా, నేను కూడా టూ మచ్. అండ్ ఇక్కడ బాయిల్ అవుతుంది చూడు, సో ఆ బాయిల్ అయితే చాలు అన్నట్టు, మనకి వాటర్ బాయిల్ అయితే చాలు, షుగర్ కరిగిపోయినట్టే. సో మనం ముందుగా కట్ చేసుకున్న బ్రెడ్స్ ఏవైతే ఉన్నాయో ఆ బ్రెడ్ పీసెస్ అన్నీ ఆ షుగర్లో మొత్తం వేసేసిన తర్వాత జస్ట్ మిక్స్ చేయండి, మరీ ఎక్కువ మిక్స్ చేయకండి. ఆ పీసెస్ అన్నీ పేస్ట్ లెక్క అయిపోతుంది, సో పేస్ట్ లెక్క చేయకండి, అట్లా పీసెస్ లెక్క ఉంటేనే బాగుంటుంది బ్రెడ్. సో ఆ డ్రై ఫ్రూట్స్ కూడా నట్స్ అన్నీ యాడ్ చేసిన తర్వాత డిష్ అవుట్ చేసి పక్కకు పెట్టుకొని స్వీట్ రెసిపీ అని చెప్పిన కదా ఇది. సో స్వీట్ రెసిపీ అంటే మనకు ఖచ్చితంగా ఒక ఇంగ్రీడియంట్ అయితే ఉండాలి, అదే మిల్క్. మర్చిపోలేదు నేను. యాక్చువల్లీ దీంట్లో ఏంటంటే లాస్ట్లోనే యాడ్ చేయాలి. బాయిల్ చేసి పక్కకు పెట్టేసిన తర్వాత అది కూల్ అయిన తర్వాత యాడ్ చేయండి, లేకపోతే ఒక్కొక్కసారి అట్లా యాడ్ చేస్తే పాలు పలిగిపోతాయి. సో అందుకే మనం లాస్ట్లో యాడ్ చేయాలి. యమ్మీ బ్రెడ్ హల్వా రెడీ. సింపుల్గా ఈజీగా యమ్మీ స్వీట్ రెసిపీ చేయాలంటే మనం ఇది చేసుకోవచ్చు. ఈ వీడియో చూసి మీరు కూడా ప్రిపేర్ చేసి మీ పిల్లలకి ఇచ్చేయండి. ఇక్కడ నేనైతే మా ఆయనకి ఇచ్చేసిన. మా ఆయనకి స్వీట్ అంటే మస్తు ఇష్టం, నా లెక్కనే. యాక్చువల్లీ మాది స్వీట్ ఫ్యామిలీ అని చెప్పుకోవచ్చు, ఎందుకంటే నాకు, మా ఆయనకి అందరికీ స్వీట్స్ అంటే ఇష్టం. ఇంతకు మీది స్వీట్ ఫ్యామిలీయా హాట్ ఫ్యామిలీయా నా కమెంట్స్లో చెప్పండి. ఇక్కడ అయాన్ అయితే ఎంజాయ్ చేస్తున్నాడు స్వీట్ రెసిపీ. దాన్ని ముందు టెక్స్చర్ చూసి దాని చేతిలో పట్టుకొని అది ఎట్లుందో చూసిన తర్వాత మళ్ళీ నోట్లో పెట్టుకుంటాడు వాడు. ఇక పిల్లలంతా అంటే కదా, మనం ఇంకేం చేయలేం వాళ్ళని. నేను వాడిని అడుగుతున్నా అది ఎట్లుందని, సో వాడు ఆలోచించి యమ్మీ అనాలా వద్దా అని లాస్ట్కి అయితే యమ్మీ అనేసిండు. సో వానికైతే సూపర్ నచ్చింది. థంబ్నెయిల్లో చూసినారు కదా ప్రాంక్ ఆన్ మై హస్బెండ్ అని, సో ఒకసారి చూసేయండి ఆ ప్రాంక్ ఏంటో. ఇక్కడ నేను సాల్ట్ చూపిస్తున్నా మీకు, సాల్ట్ నేను దాంట్లో యాడ్ చేసిందని చూపిస్తున్నా. సో ఇదే నేను మా ఆయనకి ఇచ్చేసిన. అక్కడ ఏమైందో చూడండి. అంత లేదు, ఎట్లా సాల్ట్ బిడ్డ ఈట్ ఎట్లా చెప్పు. షుగరే కదా, అది టేస్ట్ ఎట్లుంది చెప్పంటాను. సో ఏమన్నా ఇవాళ వీడియో. థ్యాంక్స్ ఫర్ వాచింగ్. సబ్స్క్రైబ్ టు మై ఛానల్.